చాలా బాగుంది సీనిక్ బ్యూటీ మాత్రం ఎక్సలెంట్ ఉంది. ఐ రియల్లీ సజెస్ట్ దిస్ ప్లేస్ అండి. యూ హ్యావ్ టు ట్రావెల్ దిస్ ప్లేస్ అండ్ వెదర్ ఆల్సో ఆసమ్ యాక్చువల్లీ. ఫ్రెండ్స్, యాక్చువల్గా మేము డ్యామ్ పైకి రీచ్ అయ్యాం, కానీ ఫుల్ ఆఫ్ వర్షం ఉండడం వల్ల అంత క్లియర్గా లేదు మీకు వీడియో అనేది. కానీ ఐఎమ్ టెలింగ్ యూ ఇట్స్ వెరీ ఎక్సలెంట్. ఇది కనుక మనం వర్షం లేని టైంలో వచ్చి ఉంటే చాలా బాగుండేది. సో ఇప్పుడు వచ్చేసి మనం అటు పక్కకి వెళ్తాం, లేక్కి రైట్ సైడ్ వెళ్తున్నాం మనం. సో అక్కడ ఏదో బోటింగ్ ఏమైనా ఉందంట. లెట్స్ సీ ఇఫ్ వీ క్యాన్ గో ఇన్ ద బోట్ అండ్ ఆల్. సో దిస్ ఇస్ ద డ్యామ్. ఏం రివర్ అనేది నేను చెప్తాను మీకు. బట్ ఎక్సలెంట్ ఎక్స్పీరియన్స్. సో సీ, ఇది వచ్చేసి జస్ట్ నారో రోడ్, ఒక చిన్న నారో రోడ్ అంతే ఇది. సో వీఆర్ మూవింగ్ వెరీ స్లోలీ ఇన్ 20 స్పీడ్. అండ్ ఆపోజిట్ వెహికల్స్ స్టాప్ అవుతున్నాయి ఇక్కడ. సో ఓన్లీ వన్ వే వెహికల్స్ మాత్రమే వెళ్ళగలం. ఇది వచ్చేసి శివసముద్ర అనేది లేక్ పేరంట. సో నిజంగా చెప్పాలంటే వర్షం లేకపోయి ఉంటే మేము మంచిగా ఫోటో సెషన్ తీసుకునేవాళ్ళం. డక్ వెళ్తుందా? అండ్ అక్కడెవరికో కిందకి వెళ్ళారండి వాళ్ళెవరో. సో మేబీ యా సో దాట్ వీ కెన్ ఆల్సో గో దేర్ ఐ థింక్. సో మేము అక్కడి నుంచి ఇక్కడికి వచ్చాం. సో అక్కడ కనిపిస్తుంది చూసారా, అక్కడి నుంచి మేము ఇటు వచ్చామన్నమాట. సో ఐ థింక్ వీ కెన్ స్టాప్ హియర్ అండ్ వీ కెన్ గో డౌన్. యా, వర్షం తగ్గింది.